أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألم تر أن الله أنزل من السماء ماء فأخرجنا به ثمرات مختلفا ألوانها ومن الجبال جدد بيض وحمر مختلف ألوانها وغرابيب سود. ومن الناس والدواب والأنعام مختلف ألوانه كذلك إنما يخشى الله من عباده العلماء إن الله عزيز غفور. إن الذين يتلون كتاب الله وأقاموا الصلاة وأنفقوا مما رزقناهم سرا وعلانية يرجون تجارة لن تبور ليوفيهم أجورهم ويزيدهم من فضله إنه غفور شكور. صدق الله العظيم. بسم الله الرحمن الرحيم. މާލެ ސިޓީގެ އިމާމުންނާ ޚަތީބުން އިތުރަށް ތާޒާކުރުމަށްޓަކާ ބޭއްވުނު ތަމްރީން ޕްރޮގްރާމްގެ ނިންމުމުގެ ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންގެ ޝަރަފުގަ މި ބޭއްވޭ ރަސްމިއްޔާތުގަ އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ﷲ އަށް ޙަމްދާ ޝުކުރު ކުރަން. އެއަށްފަހުގަ މި ރަސްމިއްޔާތުގަ އިއްޒަތްތެރި ގޮތުގަ އަޅުންމެންނާ ބައިވެރިވެދޭ އަޅުންމެންގެ އިއްޒަތްތެރި މިނިސްޓަރ އޮނަރަބަލް ޑޮކްޓަރ އަޙްމަދު ޒާހިރު ޢަލީ، އަދި ޑެޕިއުޓީ މިނިސްޓަރ ޝޭޚް، އޭގެ އިތުރުން ތަމްރީން ޕްރޮގްރާމް ކުރިއަށް ގެންދަމުގަ، ސެޝަންތައް ކުރިއަށް ގެންދަމުގަ މަސައްކަތް ކޮށްދެއްވި އެންމެހާ ޢިލްމުވެރިން، މި ޕްރޮގްރާމްގަ ވަޑައިންނެވި، ތަމްރީން ޕްރޮގްރާމްގަ ބައިވެރި ވަޑައިންނެވި އެންމެހާ ޚަތީބުންނާ އަޅުންމެންގެ އިމާމުން، ވަގުތީ އިމާމުން، އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ގަޑީގަ އަޅުގަނޑު ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. ޚާއްޞަކޮށް މި ތަމްރީން ޕްރޮގްރާމް ފުރިހަމަ ކުރެއްވި ބޭފުޅުންނަށް ފަށްފަށުން މަރުޙަބާ އަރިސް ކުރަން. އާދެ، އަޅުންމެން މިދިޔަ ބުރާސްފަތީގަ މި ފެށި ޕްރޮގްރާމް ގާތްގަނޑަކަށް މިހާރު މި ނިންމާލެވުނު އިރު، އަޅުންމެންގެ އިމާމުންގެ ތެރެއިން ސަލާމްގަ ތިއްބެވި ދެތިން ބޭފުޅަކު ފިޔަވާ، އެހެން ހުރިހާ ބޭފުޅުން ބައިވެރިވަޑައިގެން ގާތްގަނޑަކަށް 95% ހާޒިރުވަޑައިގެން ޕްރޮގްރާމްތައް ވަނީ ފުރިހަމަ ކުރައްވާފަ. ވަރަށް މަދު ބޭފުޅުންކޮޅެއް 50%އާ ހަމަޔަށް ދަށްވެގެން ދިޔަ ތަފާތު ސަބަބުތަކާ ހެދި. އެހެންނަމަވެސް ހަމަ އެއާއެކީގަ މިދެންނެވިހެން 95% ބޭފުޅުން ތަމްރީން ޕްރޮގްރާމް ފުރިހަމަ ކުރެއްވި ކަމީ އެއީ އަޅުންމެން އުފާކުރަން ޖެހޭ ކަމެއް. އަދި ހަމަ އެއާއެކީގަ ތަމްރީން ޕްރޮގްރާމްގަ ބައިވެރިކަމުގެ ލިޔުން ދެއްވުމަށް މިނިސްޓްރީން ނިންމާފަ ވަނީ ތަމްރީން ޕްރޮގްރާމްގެ 40% ފުރިހަމަ ކުރެއްވި ފަރާތްތަކަށް. އެހެންކަމުން ޚަތީބުންގެ ތެރެއިން ވެސް ވަރަށް ގިނަ ބޭފުޅުން ތަފާތު ކަންކަމުގަ ރަސްމީ ވަޒީފާގެ އެކި އެކި މަސައްކަތުގަ އެކީގަ އުޅުއްވަމުން ވެސް އެކި ގަޑީގަ، ގިނަ ގަޑިގަޑީގަ ވަޑައިގެން މަސައްކަތް ކުރެއްވިކަން އަޅުންމެން ހަމަ ފާހަގަކުރަން. އަދި ބައެއް ބޭފުޅުންނަށް އެ ހިސާބަށް ވަޑައި ނުގެންނެވުނު ކަމުގަ ވިޔަސް މިކަމަށް އެއްބާރުލުން ދެއްވާ ބައިވެރިވެވަޑައިގަތްކަމީ އަޅުގަނޑުމެން ހަމަ ޝުކުރުވެރިކަމާއެކު ބަލައިގަންނަ ކަމެއް ކަމުގަ ފާހަގަކުރަން. އަދި ސަބަބުތަކެއް މެދުވެރި ނުވެ، ނުވަތަ އަޅުގަނޑުމެންނަށް އެއްވެސް އެންގުމަކާ ނުލާ، ޚަތީބުންގެ ތެރެއިން މި ތަމްރީނު ޕްރޮގްރާމަށް އެއްބާރުލުން ނުދެއްވި ފަރާތްތައް، އަޅުގަނޑުމެން ހުކުރު ހަވާލުކުރުމާ ތަފާތު ކަންކަން ކުރިޔަށް ގެންދެވޭއިރު، އެކަންކަމުގަ ވިސްނާނެ ވާހަކަވެސް ދަންނަވަން. އަދި ކުރިޔަށް އޮތްތާގަވެސް މިފަދަ ކަންކަން ހަމަ އަޅުގަނޑުމެން ކުރިޔަށް ގެންދާނީ އެ ގޮތުގަ. އެއީ ހަގީގަތަކީ އަޅުގަނޑުމެން މިގެންދާ ޕްރޮގްރާމްތަކަކީ ހުރިހާ ގޮތަކުން ވެސް، އިޖްތިމާޢީ ގޮތުން ވެސް، އަދި ދީނީ ގޮތުން ކިތަންމެ ފުންނާބު އުސް ބޭފުޅަކަށް ވިޔަސް، ތަފާތު އެކި ރޮނގުރޮނގުން ވިސްނާ މަޝްވަރާ ކުރެވި، އަޅުގަނޑުމެން ތަފާތު ހުރިހާ ބޭފުޅުން އެ މާހައުލެއްގަ އޭރު އޮންނަ ކަންކަމާ ގުޅޭ ގޮތުން ޢަމަލުކުރުމުގަ ވިސްނަންޖެހޭ ތަފާތު ކަންކަމާ ގުޅޭ ގޮތުން މަޝްވަރާ ކުރެވި ވާހަކަ ދައްކާ، އަޅުގަނޑުމެންގެ އެ ޚިދުމަތް ވީހާ ފުޅާ ދާއިރާއެއްގަ ރަނގަޅަށް ކުރިޔަށް ގެންދިއުމަށްޓަކާ ކުރެވެމުންދާ މަސައްކަތް މީ. އެހެން މިކަމަށް އެއްބާރުލުން ދެއްވާ ބޭފުޅުންނާ ނުދެއްވާ ބޭފުޅުން ހަމަހަމަ ނުވާނެކަން އަޅުގަނޑުމެން ދަންނަން ޖެހޭނެ، ގަބޫލުކުރަން ޖެހޭނެ. އެހެންމަ އެގޮތުގެ މަތިން އަޅުގަނޑުމެން ކުރިޔަށް ގެންދާނެ. އަދި ހަމަ އެއާއެކީގަ މި ޕްރޮގްރާމް އަޅުގަނޑު ދަންނަވާނީ މީ ހަމަ ވަރަށް ކާމިޔާބު ޕްރޮގްރާމެކޭ. މިހެން މި ދަންނަވަނީ އަޅުގަނޑުމެން ބޭބޭފުޅުން ޚިޔާލު ހޯދުމަށްޓަކާ ފޯމްތަކެއް ސަރކިއުލޭޓް ކޮށްލިން. އެ ފޯމުތަކުން އަޅުގަނޑުމެން ލިބިފަހުރި މައުލޫމާތަކަށް ބަލާއިރު، ހުރިހާ ބޭފުޅުން، ވަރަށް ގިނަ ބޭފުޅުން ފާހަގަ ކުރައްވާފަވަނީ ޢިލްމީ ގޮތުން ވަރަށް މަތިވެރި ތަމްރީނު ޕްރޮގްރާމެކޭ މީ، ވަރަށް މަތީ ތަމްރީނު ޕްރޮގްރާމެކޭ މީ. ފަންނީ ވަރަށް ޤާބިލް، ވަރަށް ފުންނާބު އުސް ބޭފުޅުންކޮޅެއް، ވަރަށް އަގުހުރި ދަރުސްތަކެއް، މައުލޫމާތުތަކެއް އަޅުގަނޑުމެންގެ އިމާމުންނާ ޚަތީބުންނަށް ފޯރުކޮށް ދެއްވިއޭ. މަޝްވަރާ ކުރެވިގެން ދިޔައޭ ވަރަށް މުހިއްމު އޭރިއާތަކަކާ ކަންތައްތަކާ ގުޅޭ ގޮތުން. އަދި އަޅުގަނޑުމެންގެ ޢަމަލީ މައިދާނުގަ މަސައްކަތް ކުރެވޭއިރުވެސް ދިމާވާ ވަރަށް ގިނަ ކަންކަމާ ގުޅޭ ގޮތުން މަޝްވަރާ ކުރެވިގެން ދިޔައޭ. އަދި ހަމަ އެހެންމެ އިންތިޒާމްތަކާ އެހެން ކަންކަން ހަމަޖެހިފަހުރި ގޮތްވެސް ވަރަށް ރަނގަޅުކަން ގިނަ ބޭފުޅުން ފާހަގަ ކުރެއްވި. އަދި ހަމަ އެއާއެކީގަ ރަނގަޅުކުރަންޖެހޭ ކަންކަމުގެ ތެރޭގަ އިތުރަށް ޢަމަލީ ބައިތައް އިތުރު ކުރެއްވުމަށާ، އަދި ދާއިރާއާ ގުޅުންހުރި ތަފާތު ކަންކަމުގަ އަދި އިތުރަށްވެސް އިތުރު ސެޝަންތައް ކުރިއަށް ގެންދެވޭނެ ގޮތްތައް ހަމަޖެއްސެވުމަށާ، މިފަދަ ތަފާތު ބައެއް ކަންކަން ހަމަ ފާހަގަކުރެއްވި. އަޅުގަނޑު ދަންނަވާނީ އެއީވެސް ހަމަ ބިނާކުރަނިވި ރަނގަޅު ކުރިއެރުންތަކެއް، ރަނގަޅު ފާޑު ކިޔުއްވުންތަކެއް. އެހެންވީމަ އަޅުގަނޑުމެން އެ މައުލޫމާތުތައް ހޯދި، އިރާދަކުރެއްވި ކުރިއަށް އޮތްތާގަ އެކަންކަމަށް ވެސް އަޅުގަނޑުމެން ވިސްނައިގެން ކުރިއަށް ގެންދާނެ ވާހަކަ ދަންނަވަން. އަދި ހަމަ އެއާއެކީގަ އަޅުގަނޑު މިވަގުތުގަ ފާހަގަކޮށްލަން، މިނިސްޓަރ މިއަދުވެސް އަޅުގަނޑާ އެކީގަ މަޝްވަރާ ކުރައްވަމުން ވިދާޅުވި، މިނިސްޓަރ އުއްމީދު ކުރައްވަނީ، ޤަޞްދު ކުރައްވަނީ އަހަރެއްގަ މަދުވެގެން މިފަދަ ތިން ޕްރޮގްރާމް ވަރު ކުރިއަށް ގެންދަވާށޭ އިމާމުންނާ ޚަތީބުން ފަދަ ބޭބޭފުޅުންނަށް. އެއީ މިހާރު މި ގެންދެވުނު ޕްރޮގްރާމް ހަމަ ކޮންޓިނިއު ކުރައްވާ ގޮތަށް. މާނަޔަކީ އެ ގެންދެވުނު ބައިތައް ރިޕީޓް ނުވެ، އެ ދާއިރާތަކާ އަދި ދެންވެސް މުހިއްމު ދާއިރާތަކާ ގުޅުންހުރި މައުލޫމާތުތައް އިތުރަށް ހިމެނިގެން ކުރިއަށް ގެންދަވާ ގޮތަށް އިތުރު ޕްރޮގްރާމްތަކެއް ވެސް ކުރިއަށް ގެންދަވާނެ ކަމަށް، ގެންދަވަން ޤަޞްދު ކުރައްވާ ކަމަށް. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ، އަޅުގަނޑު ދަންނަވާނީ އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތްތަނުގަ މިނިސްޓަރ ވިދާޅުވި ގޮތަށް އެކަން ކުރިއަށް ގެންދެވޭތޯ އަޅުގަނޑު މިތިބީ ހަމަ މަސައްކަތް ކުރަން ތައްޔާރަށޭ. އާދެ، މިހާރުވެސް އަޅުގަނޑު ވާހަކަ ތަންކޮޅެއް ދިގުވެއްޖެ. މިހާ ހިސާބުން އެހެންނަމަވެސް އަޅުގަނޑު އަދި އިތުރު ކޮންމެވެސް ވަރަކަށް ޝުކުރުގެ ބަޔަށް ޖެހިލާނަން. މިފަދަ ކަމެއް ނިމިގެން ދާއިރު ހަމަ ހަނދާން ކުރަން ޖެހޭ ވަރަށް ގިނަ ފަރާތްތަކެއް ހިމެނޭތީ. ޚާއްޞަކޮށް އަޅުގަނޑު އެންމެ ފުރަތަމަވެސް ފާހަގަކޮށްލަން ބޭނުންވަނީ އަޅުގަނޑުމެންނަށް މިފަދަ ކާމިޔާބު ތަމްރީނު ޕްރޮގްރާމެއް ކުރިއަށް ގެންގޮސްދެއްވި ކަމަށްޓަކާ އަޅުގަނޑުމެންގެ ޢިލްމުވެރިންގެ ގޮތުގަ ހުރިހާ ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދަވަން މަސައްކަތްކޮށްދެއްވި ހުރިހާ ޢިލްމުވެރިންނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް މިނިސްޓްރީގެ ނަމުގަ އަޅުގަނޑުމެން އަރިސްކުރަމޭ. އަދި ހަމަ އެއާ އެކީގަ އަޅުގަނޑުމެންނަށް މިހާ ކާމިޔާބު ގޮތެއްގަ މި ޕްރޮގްރާމް ކުރިއަށް މި ގެންދެވުނީ އަޅުގަނޑުމެންގެ ޚަތީބުންނާ އަދި އިމާމުންނާ ވަގުތީ އިމާމު، އިމާމު ކެޓަގަރީގަ ހިމެނިވަޑައިގަންނަވާ ހުރިހާ ބޭފުޅުން ތިޔަ ދެއްވި އެއްބާރުލެއްވުމުގެ ސަބަބުން. އެހެންވީމަ، ތިބޭފުޅުން އަގުހުރި ވަގުތުތައް މިކަމަށްޓަކާ ގުރުބާން ކުރައްވާ، ތިބޭފުޅުން ތިޔަ ކޮށްދެއްވި މަސައްކަތަށްޓަކާ ތިބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެއާ އެކީގަ މިކަން ކާމިޔާބު ކޮށްދެވުމަށްޓަކާ ދެން އިތުރަށް މަސައްކަތް ކޮށްދެއްވި އެއް ފަރާތަކީ އަޅުގަނޑުމެންގެ ސްޓޫޑިއޯގެ މުވައްޒަފުން. މިހާރުވެސް ތިބޭފުޅުންނަށް ފެނިލައްވާނެ. މި ހޯލްގެ ވެސް އެކި ކަންކޮޅުތަކުގަ އެބޭފުޅުންގެ ހުރިހާ ވަގުތެއް ތިބޭފުޅުންނާ އަޅުގަނޑުމެންނާ އެކީގަ ހޭދަކުރައްވާ ވަރަށް ބުރަ މަސައްކަތެއް ކޮށްދެއްވަމުން އެބަ ގެންދަވާ މިހާރުވެސް. އެހެންކަމުން އަޅުގަނޑުމެންގެ ސްޓޫޑިއޯގެ އެންމެހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އަދި ހަމަ އެއާ އެކީގަ އަޅުގަނޑުމެންގެ މިފަދަ ކޮންމެ ކަމެއްގަ ހޯލް ވިޔަސް، ބޭރު ވިޔަސް، އަދި މީޓިން ރޫމް ވިޔަސް ކޮންމެ ތަނެއް އަޅުގަނޑުމެން ޖެހޭ ގަޑިއަކަށް ވަގުތުން ވަގުތަށް ގަޑިން ގަޑިއަށް ބޭނުންވާ ފެންވަރަކަށް ބޭނުންވާ ލެވެލަށް ތައްޔާރު ކުރެވުމުގަ އަޅުގަނޑުމެންގެ ސަޕޯޓް ޓީމް ވަރަށް ބުރަ މަސައްކަތެއް ކޮށްދެއްވަމުން އެ ގެންދަވަނީ. އެހެންކަމުން ސަޕޯޓް ޓީމްގަ ހިމެނިވަޑައިގަންނަވާ އެކި ފަންތީގެ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އަދި ހަމަ އެއާއެކީގަ އަޅުންމެންގެ މި ކަން ރާވާ ހިންގުމުގަ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރެއްވީ މޮސްކް އެފެއާޒް، މޮސްކް މެނޭޖްމަންޓް ސެކްޝަންގެ ފަރާތުން. އެހެމަ އެ ސެކްޝަންގެ ހުރިހާ ބޭފުޅުން ނަން އަޅުން ނުދެންނެވި ކަމުގަ ވިޔަސް، ހުރިހާ ބޭފުޅުން ކޮށްދެއްވި މަސައްކަތް ފާހަގަކޮށް ހަމަ ސެކްޝަންގެ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެއާއެކީގަ މި ޕްރޮގްރާމް ރާވާ ހިންގުމުގަ އިސް ބޭފުޅުން ގޮތުގަ ކޯޑިނޭޓް ކުރައްވާ ކުރިޔަށް ގެންދަވުމުގަ ޝޭޚް ނަޞްރު އަޅުންމެންގެ މޮސްކް މެނޭޖްމަންޓް ސެކްޝަނާ ސިޔާސީ ގޮތުން ހަވާލު ހުންނެވި ބޭފުޅާ ޝޭޚް ނަޞްރު ވަރަށް ގާތުން މަސައްކަތް ކުރައްވާ ބައްލަވާ އެކަންކަން ކުރިޔަށް ގެންދެވި. އަދި ޝޭޚް ނަޞްރުގެ ދަށުން ސެކްޝަން ހެޑެއް ގޮތުގަ ނަޖީބް ވަރަށް ބޮޑަށް މަސައްކަތް ކޮށްދެއްވި. މި ދެ ބޭފުޅުންގެ ނަންފުޅު ފާހަގަކޮށް އަޅުގަނޑު ހަމަ ޝުކުރު ދަންނަވަން. އަޅުން ދަންނަވާނީ އަޅުންމެންގެ މިފަދަ ހުރިހާ ޕްރޮގްރާމްތަކެއް މިހާ ކާމިޔާބު، މިހާ ފުރިހަމަ، އަދި މިހާ އިއްޒަތްތެރި ޝަރަފުވެރި ބޭފުޅުންގެ އެހީއާ އެކީގަ މި ގެންދެވޭނެ ގޮތް މިގޮތަށް ފަހިވެ، މިގޮތަށް ރޭވިގެން މިދަނީ މިނިސްޓަރގެ ރޭވުމުގެ މަތިން. އެހެންކަމުން މިނިސްޓަރ މިކަމަށް ކުރައްވާ މަސައްކަތްޕުޅު ފާހަގަކޮށް، މިނިސްޓަރ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑު ދުޢާއަކީ، މިނިސްޓަރ މިއަދު އިރުޝާދު ދެއްވި ފަދައިން، މާލޭގެ އިމާމުންނާ ޚަތީބުންގެ އިތުރުން، މުޅި ރާއްޖޭގަ މި ދާއިރާގަ މި ފަންނުގަ މަސައްކަތް ކުރައްވާ ހުރިހާ ބޭފުޅުންނަށް ކުރިއަށް އޮތް ތަނުގަ މިފަދަ ގިނަ ތަމްރީނު ޕްރޮގްރާމްތަކެއް ރޭވިގެން ކުރިއަށް ގެންދެވޭނެ ގޮތް މެދުވެރިވެގެން ދިޔުން. އާދެ، އަޅުން މިކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކާމިޔާބާ ބަރަކާތް ލައްވާށި. އާމީން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ދެން މި ޖަލްސާގަ އޮންނާނީ މުދައްރިސުންނަށް ދެއްވާ ހަނދާނީ ލިޔުމާ ޚަތީބުންނަށް ސެޓްފިކެޓް ދެއްވުން. މުދައްރިސުންނަށް ދެއްވާ ހަނދާނީ ލިޔުމާ ޚަތީބުންނަށް ސެޓްފިކެޓް ދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް ޑޮކްޓަރ އަޙްމަދު ޒާހިރު ޢަލީއަށް. ޑޮކްޓަރ އަޙްމަދު ޒާހިރު ޢަލީ. ޑޮކްޓަރ ޢަބްދުއްސައްތާރު ޢަބްދުއްރަޙްމާން ފަހުން މި ސެޓްފިކެޓް ހަވާލު ކުރެވޭނެ. ޑޮކްޓަރ މުޙައްމަދު އިޔާޒް ޢަބްދުލް ލަތީފް، އަލްއުސްތާޛް ޢަބްދުލް ޢަޒީޒް ޖަމާލް އަބޫބަކުރު، އަލްއުސްތާޛް މުޙައްމަދު ޢަލީ، އައްޝައިޚް އަޙްމަދު ފަހްމީ ދީދީ، އައްޝައިޚް އަޙްމަދު މައުމޫން، އައްޝައިޚް އަޙްމަދު ސަމީރު އިބްރާހީމް، އައްޝައިޚް އަޒްމަތު ޖަމީލް، އައްޝައިޚް ޙަސަން ލަތީފް، އަލްޤާރީ އަޙްމަދު ތައުފީޤް، އަލްޤާރީ އިބްރާހީމް ރަމްޒީ، އަލްޤާރީ އިބްރާހީމް ޝިފާޢު، އަލްޤާރީ މުޙައްމަދު އަސްލަމް، އަލްޤާރީ މުޙައްމަދު ތައުފީޤު ޢަލީ، އަލްއުސްތާޛާ މޫމިނާ އިބްރާހީމް، އަލްއުސްތާޛާ ފާޠިމަތު ސަނާ ޢަލީ. ދެން މި ދަންނަވާލަނީ ޚަތީބުން. އަލްފާޟިލު އަޙްމަދު ޣައްސާން. އަލްފާޟިލު އިބްރާހީމް ރަޝީދު. އަލްއުސްތާޛް އިބްރާހީމް ޢަބްދުއްރައްޒާޤް. އަލްފާޟިލު މަޙްމޫދު ރަމީޒް ޢަބްދުއްރަޙްމާން. އަލްޙާފިޡް ޢައްބާސް ނަޝީދު އާދަމް. އަލްއުސްތާޛް މުޙައްމަދު ޢަލީ، ހުޅުމާލެ ކޯޒީވިލާ. އަލްފާޟިލު މުޙައްމަދު ތަސްނީމް. އަލްއުސްތާޛް މުޙައްމަދު ޝުޖާޢު ޢަބްދުއްރަޙީމް. އަލްއުސްތާޛް ޤާސިމް ޢަލީ. އަލްއުސްތާޛް މޫސާ އާދަމް. އަލްފާޟިލު މުޙައްމަދު މުޒައްފަރު. އަލްއުސްތާޛް އަޙްމަދު ޢަބްދުﷲ ސަޢީދު. އަލްފާޟިލު ޢަދްނާން ސަޢީދު. އަލްއުސްތާޛް ޢަބްދުއްނާޞިރު ޔޫސުފް. އަލްއުސްތާޛް އަޙްމަދު ނަޝީދު ޙުސައިން. އަލްއުސްތާޛް އަޙްމަދު ޝާޠިރު. އަލްއުސްތާޛް ޢަބްދުލް ޢަޒީޒް ޖަމާލް އަބޫބަކުރު. އަލްފާޟިލު ޝާމް އިބްރާހީމް. އަލްއުސްތާޛް މުޙައްމަދު ފިރުޒުލް ޢަބްދުﷲ ޚަލީލް. އައްޝައިޚް އަޙްމަދު ޢަބްދުލް ކަރީމް. އަލްފާޟިލު ޙަސަން އަޝްރަފް. އަލްއުސްތާޛް ޔަޢުޤޫބު ޙުސައިން ޔޫސުފް. އަލްފާޟިލު މުޙައްމަދު ޢަލީ، ށަވިޔަނި ފީވައް، ސަޢީދާ މަންޒިލް. އަލްފާޟިލު މުޙައްމަދު ރަމީޒް އިބްރާހީމް. އަލްޤާރީ ޢަބްދުލް ޙަމީދު މޫސާ. އަލްފާޟިލު ޢަބްދުއްރަޝީދު ޢަބްދުލް ބާރީ. އަލްޤާރީ ޢަބްދުﷲ ވަޙީދު. އަލްއުސްތާޛް މުޙައްމަދު ސަޢީދު. އަލްފާޟިލް މުޙައްމަދު އިބްރާހީމް. ޝުކުރިއްޔާ މިނިސްޓަރ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. މި އުފާވެރި ބައްދަލުވުމުގެ ޝަރަފްވެރި މެހްމާން، ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މާލެ ސިޓީގެ އިމާމުންނާ ޚަތީބުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ނިންމުމުގެ ރަސްމިއްޔާތުގަ ވެސް އަޅުގަނޑަށް އެބައޮތް މިތާ ހުރެ ކޮންމެސް އެއްޗެއް ބުނަން. އެހެންވީމަ ކޮންމެސް އެއްޗެއް އަޅުގަނޑު ހަމަ މިތާ ހުރެ ތިބޭފުޅުންނާ ހަމަޔަށް ދަންނަވާލެވޭތޯ ބަލާނަން. އާދެ، މިފަދަ ޕްރޮގްރާމެއް ކުރިއަށް ގެންދެވުނު ކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ޙަމްދާ ޝުކުރު ކުރާ ޙާލު، މިކަމުގަ މިނިސްޓަރ ދެއްވި އެއްބާރުލެއްވުމަށް އަޅުގަނޑު ހަމަ މި ފިޔަވަޅުމަތީ ހުރެ ޝުކުރު ދަންނަވާލަން ބޭނުންވޭ. އަދި ހަމަ އެއާއެކުގަ ވަކިން ޚާއްޞަކޮށް، އާދެ، ދެންމެ އަޒީ ފާހަގަކުރި ފަދައިން އަޅުގަނޑުމެންގެ ނަން ކިޔަކަސް ހަގީގަތުގަ މުޅި މަސައްކަތް މި ކޮށްފަ މިއޮތީ ސެކްޝަނުގަ ތިއްބެވި ހަތަރު މުވައްޒަފުން. އެހެންވީމަ އެ ހަތަރު ބޭފުޅުންނަށް އަދި އޭގެ އިތުރުން މި ސުޕަވައިޒަރުންގެ ގޮތުގަ ތިއްބެވި ދެ ބޭފުޅުން އަޅުގަނޑު ހަމަ ފާހަގަކުރަން. އެހެންވީމަ އެ ހުރިހާ ބޭފުޅުން ކުރެއްވި ބުރަ މަސައްކަތަށް ހަމަ ފަށްފަށުން ހަމަ ޝުކުރު ދަންނަވާ ޙާލު، ދެންވެސް ހަމަ އެ މަސައްކަތުގަ ބައިވެރިވި ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވާފަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ނުކުތާތަކާ ހަމަޔަށް ވާސިލުވޭތޯ ބަލާނަން. އާދެ، މިފަދަ ޕްރޮގްރާމެއް ކުރިއަށް ގެންދިއުމުގަ ރަނގަޅު ކަންތައްތައް ހުންނާނެ، ރަނގަޅު ކުރަން ޖެހޭ ކަންތައްތަކެއް ވެސް އެއީ ހުންނާނެ ކަމީ އެއީ ޝައްކެއް އޮތް ކަމެއް ނޫން. މި ޕްރޮގްރާމުގަ އަޅުގަނޑުމެންނަށް ހާސިލުވި ކަންތައްތަކަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން މިދިޔައީ، ދެން އަޒީ ވެސް ފާހަގަކޮށްފި އެ ވާހަކަތަކެއް. އޭގެ ތެރެއިން ފާހަގަކުރެވިގެން މިދިޔައީ ހަމަ ބައިވެރިންނަށް އާ މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަކަން. އޭގެ އިތުރުން ވަރަށް ގިނަ ކަންތައްތަކެއް ހަނދާން އާވެގެން ދިޔަކަން އެއީ އެބޭފުޅުން ހަމަ ފާހަގަކޮށްފާ ހުރި ކަމެއް. އެމަ މީ ހަމަ ޔަގީނުން ވެސް މީގަ އަޅުގަނޑުމެންނަށް ލިބިފާ ހުރި ކުރިއެރުމެއްގެ ގޮތުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ. އޭގެ އިތުރުން އުސްތާޒުން ފާހަގަ ކުރެއްވި ބައެއް ކަންތައްތައް ވެސް މިތާ އަޅުގަނޑު ހިއްސާ ކޮށްލާނަން. އެގޮތުން ހަމަ މި ބައިވެރިން އެބޭފުޅުން ބޭނުންވާ ސުވާލުތައް ކޮށްފަ ވާކަން، އެހެންނަމަވެސް އެބޭފުޅުންނަށް ބޭނުންވާވަރަށް އެ ވަގުތު ދެވިފާ ނުވާކަން ވެސް ހަމަ އެ ފާހަގަ ކުރެވިފަ އެބައޮތް. ހަމަ އެއާއެކުގަ މި ބައިވެރިވި ބައިވެރިން ޝައުގުވެރިކަމާ އެކުގަ މި ޕްރޮގްރާމްގަ ބައިވެރިވި ކަން ވެސް އެބޭފުޅުން ހަމަ އުފަލާއެކުގަ ފާހަގަ ކުރައްވާފައިވޭ. ދެން ބައިވެރިވި ބޭފުޅުން މި ޝައުގުވެރިކަމާ އެކުގަ ކުރިއަށް ގެންދިއުމުގެ އިތުރުން އެބޭފުޅުންގެ ހަމަ އެ ފުރިހަމަ އެއްބާރުލެއްވުން މި މުދައްރިސުންނަށް ލިބިގެން ދިޔަކަން އެބޭފުޅުން ހަމަ އުފަލާއެކުގަ ފާހަގަ ކުރައްވާ. އެމަ އެކަމަށްޓަކާ ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ހަމަ ޝުކުރު ދަންނަވާލަން. އެއާ އެކުގަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމަށް ދެން އެބަހުރި ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރިއަށް ހުރި ޕްރޮގްރާމްތައް، މިފަދަ ޕްރޮގްރާމްތަކެއް އަޅުގަނޑުމެން ރާވާ ހިންގާއިރުގަ ވިސްނަން ހުރި ކަންތައްތަކެއް އެބަ ހުރިމެ. އެމަ އަނެއް އުސްތާޒުން ފާހަގަ ކުރި ކަންތައް އަޅުގަނޑު އިހަށް ފުރަތަމަ ހިއްސާ ކޮށްލާނަން. އެގޮތުން މި ހުރިހާ ބައިވެރިން ވެސް މި ހުރިހާ ގަޑިއެއްގަ އެ ބައިވެރި ވުމުގެ މުހިއްމުކަން. އެ ގަޑިއެއް ސެޝަނެއް އެ މިސްވެގެން ދިއުމަކީ އެއީ ހަމަ ވަރަށް ގިނަ ކަންތައްތަކެއް، މައުލޫމާތުތަކެއް ހަމަ އެ މިސްވެގެން ގެއްލިގެން ދާނެ ކަމެއްކަން. އެހެންވީމަ އެއީ ދެން ކުރިއަށް އޮތްތާގަ އަޅުގަނޑުމެން ވިސްނާލަން ވަރަށް މުހިއްމު ކަމެއް. މިއާ އެކުވެސް އަޅުގަނޑަށް ހަމަ އެބަ އިނގޭ ވަރަށް ހަމަ ދަތި އުނދަގޫ ހާލަތެއްގަ ވެސް ހަމަ ހުރިހާ ބޭފުޅުން ވެސް މި ވަގުތުތައް މި ހޭދަ ކުރިކަން، ވަގުތު މިކަމަށް ދެއްވިކަން ފާހަގަ ކުރަން. ދެން ގަޑިއަށް ފެއްޓުމުގަ ދެން މިފަހަރު ފަހަރެއްގަ ވެދާނެ ކަންނޭނގެ މި އެކަން އެގޮތަށް ދިމާވެފަ މިއޮތީ ސެޝަންތަކުގެ ކުރިން އަބަދުވެސް ކާން މި ހުންނަނީ. ދެން ވެދާނެ އަޅުގަނޑު މީ ކާ މީހަކަށްވާތީވެ އަޅުގަނޑަށް ބޮޑަށް ހުސް ކާން ފުރަތަމަ މި އިސްކަން ދެވުނީ. އޭގަ އަޅުގަނޑު ދެން އަޅުގަނޑުމެން މަޝްވަރާ ކުރެވުނީ ކޮށްފަ އެގޮތަށް އެ ގަޑި ލާން ޖެހުނު އެއް ސަބަބަކަށް މި އަޅުގަނޑުމެން ތެރޭގަ ގިނައިން މި ތިބީ ބައިވެރި މިވަނީ އިމާމުން. އެހެންވީމަ އެ ނިމޭ ގަޑިއަށް އަބަދުވެސް ބާއްވައިފި ކަމުގަ ވާނަމަ އެބޭފުޅުންނަށް އެއްކަލަ އެ ފުރުސަތު ހަނިވެގެން އެބަ ދޭ. އެ ސައިކޮދު ނުވަތަ އެ ކާއެތިކޮޅު ކާލާނެ. އެހެންވީމަ އަޅުގަނޑަށް ވިސްނުނީ އަޅުގަނޑު ވެސް މިތަނަށް އަރަން ޖެހޭ މީހަކަށް ވާތީވެ އެހެންވީމަ އެންމެ ރަނގަޅުވާނެ އަވަހަށް ފުރަތަމަ ކައިގެންނޭ މިކަން ފެށިއްޔާ. އެހެންވީމަ އެގޮތަށް އެ ވަގުތު އެގޮތަށް އެ އިންތިޒާމް ކޮށްލައިފަ އޮތީ. އެހެންވީމަ އޭގަ އެހެން އޮތްކަމުގަ ވީ ނަމަވެސް، މިހާރު 8:15ގަ ފަށަން ވެއްޖިއްޔާ އަޅުގަނޑުމެން ވިސްނަމާ ހިނގާށޭ ދެން ކުރިއަށް އޮތް ތަނުގަ 8:15އީ މިތާ އެތެރޭގަ ހުރިހާ ބޭފުޅުން ތިބޭ ގަޑިއެއް. އެހެންވީމަ ކައި ނިންމަން ހަދާ ގަޑިއަށް ނަހަދާ، އެ މިސާލަކަށް އެގޮތަށް އޮތްކަމުގަ ވިޔަސް ކުރިއަށް އޮތްތާގަ ވިސްނާލުން އެގޮތަށް ރަނގަޅޭ. އެހެންނަމަވެސް ކާގަޑި މިދެންނެވިހެން އެގޮތަށް ހަމަޖެއްސިފަ އޮތީ މިދެންނެވި ފަދައިން. ދެން މިހާރަށްވުރެ އަދިވެސް މި ޤުރުއާނުގަ ޚާއްޞަކޮށް ޕްރެކްޓިކަލްއަށް މިއަށްވުރެ ގިނަ ވަގުތު ބޭނުންފުޅު ވާކަމަށް އެބޭފުޅުން ފާހަގަ ކުރައްވާފަ އެބަހުރި. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ކުރިއަށް އޮތްތާނގަ އެކަންކަމާ މެދުގަ ވިސްނާނަން. ދެން ބައިވެރިންގެ ފަރާތުން އެބަހުރި. ދެން މިދެންނެވިހެން އެއްކަލަ ކެއުމުގެ ވާހަކަ ކުރިއަށް ލާފަ އޮތް ވާހަކަ ވެސް އެބައޮތް. އެހެންވީމަ އެ ވާހަކަ ސާފު ކޮންމެސް ވަރެއްގެ ޖަވާބެއް ދެވިއްޖެ ކަމަށް. ދެން މި ދެ ދުވަހަށް ތަންކޮޅު ތިން ދުވަހަށް ވީމަ ދިގު ކަމަށް ބައެއް ބޭފުޅުން އެބަހުރި. ދެން ދެ ދުވަހަށް ޝެޑިއުލް ކުރަން. ދެން ދެ ދުވަހަށް އަޅުގަނޑުމެންނަށް ޝެޑިއުލް ކުރަން އަޅުގަނޑުމެން ވެސް ބޮޑަށް ވިސްނިން ހަމަ ބަންދު ދުވަސްތަކަށް، އެ ރަސްމީ ދުވަސްތަކަކީ ޚުދު އިމާމުންނަށް ވެސް ހަމަ އެ އުނދަގޫ، ސްކޫލަށް ކުދިން ލުން ގެންދިއުމާ ގެނައުމާ މި ހުރިހާ ކަންތައްތަކަކީ ހަމަ މީގެ ތެރޭގަ ހުރި ކަންތައްތަކެއް. އެހެންވީމަ އެއާ އެކުވެސް އެއްކަލަ ހުކުރު ދުވަހަކީ ޚާއްޞަކޮށް މި ބައި ދުވަހެއް. ޚާއްޞަކޮށް އަދި މިތާނގަ އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ކުރިއަށް ގެންދާއިރުގަ ހެނދުނުގެ ވަގުތަކީ މިތާނގަ އަޅުގަނޑުމެންނަށް އެކަން ކުރަން ވެސް ވަރަށް އުނދަގޫ ވަގުތު މި ތަނެއް. އެހެންވީމަ މި ހުކުރަށް މިތަން ތައްޔާރު ކުރުމާ މިކަންކަން އޮތުމާ އެކުގަ. އެހާ އެކުގަ މިފަދަ ޕްރޮގްރާމެއް ބޭއްވުން ތަންކޮޅެއް މި ދޭތެރެ ވެސް ދިގުވެގެން ދިއުމާ އެއްކޮށް، ފުރަތަމަ ދެން މި ބޭއްވޭ ޕްރޮގްރާމުގަ ތަންކޮޅެއް އެ ދިގު ކޮށްލުން އެއީ އެންމެ ރަނގަޅު ކަމެއް ކަމަށް ފެންނާތީވެ. ދެން އަޅުގަނޑުމެން އެގޮތަށް މި ޝެޑިއުލް ކުރެވިފަ އޮތީ. ދެން ޝެޑިއުލް ކުރިއިރުގަ ވެސް ދެން މެންދުރު ފަސް ހަމަ ހުރިހާ ދުވަހެއްގެ އޮންނާނެ ތިބޭފުޅުންނަށް ކޮންމެސް ވަރަކަށް ދޫކޮށްލެވިފަ. ދެން ހަމަ އެއާއެއްކޮށް މި އެއް ސެޝަނެއްގަ ދެ ބޭފުޅުން ލާފަ ވެސް އެއީ ކުޑަކޮށް ހަމަ ރަހަ ތަފާތު ކޮށްލުމަށްޓަކާ. މިސާލަކަށް އެއް ބޭފުޅަކު މި ދޮޅުގަޑިއިރު ނުވަތަ ދެގަޑިއިރު ވަންދެން އެ ހުންނަ އިރުގަ ބައެއްފަހަރަށް އެއްކަލަ ފޫހިވާކަން ވެސް އެބަހުރި. މީގެ ކުރީގަ އަޅުގަނޑުމެންގެ މި ހިންގާފަ ހުރި އެހެން ޕްރޮގްރާމްތަކުގެ ވެސް އެ ލިބިފަ ހުރި ފީޑްބެކްތަކާ އެއްކޮށް އެގޮތަށް އަޅުގަނޑުމެންގެ ވަގުތުތައް ޝެޑިއުލް ކުރެވިފަ ހުންނާނެ. އެހެންވީމަ މިދެންނެވި ގޮތަށް އަޅުގަނޑުމެންނަށް މިކަންކަން ކުރެވިފަ އޮތީ. ދެން ކޮންމެއަކަސް ޖުމްލަކޮށް އަޅުގަނޑަށް ވެސް ހަމަ ދަންނަވާލަން އޮތީ މި ޕްރޮގްރާމަކީ މީ ކާމިޔާބު ޕްރޮގްރާމެއްކަން. މިފަދަ ހަމަ ޕްރޮގްރާމްތައް ގިނަގިނައިން ހަމަ ބޭއްވުން އެއީ ހަމަ ވަރަށް ވެސް މުހިއްމު ކަމެއްކަން. އެހެންވީމަ ދެންމެ އަޒީ އެ ފާހަގަ ކުރައްވައިފި މިނިސްޓަރ އެގޮތަށް އެ ބޭނުންފުޅުވެ ވަޑައިގަންނަވާކަން. އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑު މި ދަންނަވާލަން އޮތީ މިނިސްޓަރ މިއަދު އަޅުގަނޑު އެ ސެކްޝަނަކާ ހަވާލުވެ ހުރި ސެކްޝަނުން ކުރިއަށް ގެންދާ ކަމަކަށް ވާތީވެ، މިނިސްޓަރ ތި އެދިވަޑައިގަންނަވާ ފަދައިން މިކަން މިގޮތަށް ކުރިއަށް ގެންދިއުމަށްޓަކާ އަޅުގަނޑާ އަޅުގަނޑުގެ ޓީމު އިރާދަ ކުރެއްވިއްޔާ މަސައްކަތް ކުރާނެކަން. އެހެންވީމަ އެ ޔަގީންކަން ﷲގެ ވާގިފުޅާއެކު މިނިސްޓަރަށް އަޅުގަނޑު އަރުވަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނީ. ތިޔަ ހުރިހާ ބޭފުޅުން ވެސް މި ޕްރޮގްރާމް ކުރިއަށް ގެންދިއުމުގަ ތިޔަ ދެއްވި އެއްބާރު ދެއްވުމަށްޓަކާ ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ހަމަ ފަށްފަށުން ޝުކުރު ދަންނަވަމުން، ވަކިން ޚާއްޞަކޮށް އަޅުގަނޑުގެ ލޮބުވެތި އުސްތާޒުން އަދި ޝޭޚުންނާ ޤާރީން އަޅުގަނޑުމެން މި ދެއްވި ވަގުތުކޮޅަށްޓަކާ ހަމަ އެބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނީ. ޖުމްލަކޮށް ހުރިހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަމުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ކުރާ މިފަދަ މަސައްކަތްތަކުގަ ތައުފީޤު ދެއްވުން އެދި ދުޢާ ކުރަމުން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته. އާދެ، ދެން އޮތީ ޝަރަފުވެރި މެހުމާނުގެ ވާހަކަފުޅު ދެއްކެވުން، މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް ޑޮކްޓަރ އަޙްމަދު ޒާހިރު ޢަލީ. މިނިސްޓަރ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد. މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ އިސްވެރިން، މި ތަމްރީން ޕްރޮގްރާމްގަ ކިޔަވާދެއްވި އެންމެހާ އިއްޒަތްތެރި ޢިލްމުވެރިން، މުދައްރިސުން، މި ޕްރޮގްރާމްގެ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ޕްރޮގްރާމު ވަރަށް ރަނގަޅަށް، ވަރަށް ކާމިޔާބު ކަމާއެކީގަ ކުރިއަށް ގެންދެވުމަށްޓަކާ، މުދައްރިސުން އެ ކޮށްދެއްވި ބުރަ މަސައްކަތް އަޅުގަނޑު ފާހަގަކޮށް، އެ ފަރާތްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި މިސްކިތްތަކާ ބެހޭ ބައިން އެ ހުރިހާ ކަންތައްތަކެއް ވަރަށް ރަނގަޅަށް އިންތިޒާމް ކޮށްދެއްވިކަމަށްޓަކާ، ޝޭޚް ނަޞްރަށާ އަދި އަޒީ، އަދި އަޒީގެ ޓީމަށް، ޝޭޚުގެ ޓީމަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، މި ފަހަރު އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދިޔަ ޕްރޮގްރާމަކީ އެ މާލޭ ސިޓީގެ އިމާމުންނާ ޚަތީބުންނަށް މި ގެންދެވުނު ޕްރޮގްރާމަކީ އެއީ މިހާތަނަށް މިހާ ފުޅާކޮށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔަ ހަމަ ފުރަތަމަ ޕްރޮގްރާމް. އާދެ، އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މި ޕްރޮގްރާމުގަ ބައިވެރިންނަށް ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ. އަދި މި މައުލޫމާތުގެ ސަބަބުން އިމާމުންނާ ޚަތީބުން އެބޭފުޅުން ޢަމަލީ މަސައްކަތުގައި އުޅުއްވާއިރު، މީގެ ސަބަބުން ގިނަގުނަ ފައިދާތަކެއް ކުރާނެ ކަމަށް އަޅުގަނޑު ހަމަ ހިތުގެ އަޑިން ގަބޫލު ކުރަން. އެނގިވަޑައިގަންނަވާނެ، އަޅުގަނޑުމެން ވަރަށް ގިނަ ފަހަރު އެ މަސައްކަތު މާހައުލުގަ އެހެން އުޅޭއިރު، ކުރީގަ އެ އުގެނިފަ ހުރި އެއްޗެއްގެ މަތިން ބައެއްފަހަރަށް ހަނދާން ނެތޭ ގޮތްވާނެ. އެކަމަކު ތާޒާ ކޮށްލީމަ ދެވަނަ ފަހަރަށް ހަމަ އެ ކަމެއްގެ މަތިން ހަނދާންވެ، އެހެން ދިމާވާ ބައެއް ކަހަލަ ކަންކަން ހައްލުކޮށްލަން ވަރަށް ފަސޭހަވާނެ. އެހެންވީމަ އަޅުން ގަބޫލު ކުރާ ގޮތުގަ ވަރަށް ރަނގަޅު މައުލޫމާތުތަކެއް، ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ތިބޭފުޅުންނަށް ތި ލިބިވަޑައިގެންނެވި. އެހެންވީމަ އޭގެ ބޭނުން ފުރިހަމަ ގޮތުގަ ހިފުން އެއީ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދޭ އެދުމެއް. ދެން މިތަނުގަ ޝޭޚް ނަޞްރާ އަދި އަޒީޒް ފާހަގަކުރި ފަދައިން އިރާދަކުރެއްވިއްޔާ މީގެ އިތުރު ޕްރޮގްރާމްތަކެއް މާލޭ ސިޓީގެ ތިއްބެވި އިމާމުންނާ ޚަތީބުންނަށާ އަދި އައްޑޫ ސިޓީއާ، ފުވައްމުލަކު ސިޓީއާ، ކުޅުދުއްފުށި ސިޓީގަ ވެސް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މިފަދަ ޕްރޮގްރާމްތަކެއް ކުރިއަށް ގެންދާނަން. ފުރަތަމަ އެ ހުރިހާ ސިޓީތަކެއް ކުރިއަށް ގެންގޮސް، ދެން އެހެން ދިމަދިމާލަށް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ހަމަ މި ޕްރޮގްރާމް ކުރިއަށް ގެންދަން ރާވަން އަޅުގަނޑުމެން މި ގަސްތު ކުރަނީ. ދެން މި އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު އެއް އަމާޒަކީ، އަޅުގަނޑުމެންގެ އިމާމުންނާ ޚަތީބުން، އެބޭފުޅުން އެ މަސައްކަތް ކުރައްވާއިރު، އެބޭފުޅުން އެ ކުރައްވާ މަސައްކަތްތަކަކީ އެއީ ރައްޔިތުން ބަލައިގަންނަ މަސައްކަތްތަކެއް ކަމަށް ހެދުން. ވަރަށް ގިނަ ފަހަރަށް ތިބޭފުޅުންނަށް އަޑު އިވިވަޑައިގެންފަ ވާނީ ބައެއްކަހަލަ ޝަކުވާތައް އާއްމު ރައްޔިތުންގެ ފަރާތުން ތިބޭފުޅުންނަށް އަޑު އިވިވަޑައިގެންފަ ވާނީ. އެހެންވީމަ އަޅުގަނޑުމެން ބޭނުންވަނީ އެ ހުރިހާ ކަންތައްތަކެއް ހައްލެއް ހޯދައިދިނުން. އެހެންވީމަ ތިބޭފުޅުންގެ ތި ޝައުގުވެރިކަން ތިގޮތަށް ހުރެއްޖެ ކަމަށް ވަނީނަމަ، އަޅުގަނޑުމެން މިތިބީ ތިބޭފުޅުންނަށް ހަމަ އެ މައުލޫމާތުތަކާ އެ ހުރިހާ ތަމްރީނުތަކެއް ފޯރުކޮށްދޭން. އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންނާ އަޅުގަނޑުމެންނާ ގުޅިގެން މަސައްކަތްތަކެއް ކުރެވިއްޖެ ކަމަށް ވަނީނަމަ، އަޅުގަނޑުމެން ބައިގެ އެހެން ހުންނަ ކުދިކުދި ކަންތައްތައް ވެސް ރަނގަޅުކޮށްލައިގެން ކުރިއަށް ދެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މިފަދަ އިތުރު ޕްރޮގްރާމްތަކެއް ހަމަ ކުރިއަށް ގެންދާނަން. ދެން މި އަޅުގަނޑު ނިންމާލާނީ، އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ، މިފަދަ ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދާއިރު، ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ވަރަށް ބައިވަރު ފަރާތްތަކެއްގެ އެހީތެރިކަމާ އެއްބާރުލުން ބޭނުންވާނެ. އެހެންވީމަ މި ޕްރޮގްރާމް ވެސް ކުރިއަށް ގެންދިއުމުގަ ސެކްޝަނުން އެ ދެއްވި އެހީތެރިކަން، ސްޓޫޑިއޯ، ސަޕޯޓް ސަރވިސް މުވައްޒަފުން، ސުޕަވައިޒަރުން، ހަމައެގޮތަށް ޚަތީބުންނާ އިމާމުން އެ ދެއްވި އެއްބާރުލުން އަޅުގަނޑު ފާހަގަކޮށްލަން. ވަކިން ޚާއްޞަކޮށް މުދައްރިސުން އަޅުގަނޑުމެންނަށް ވަގުތު ހުސްކުރައްވާ މިކޮޅަށް ވަޑައިގެން އެ ދެއްވި މައުލޫމާތުތަކާ، އެބޭފުޅުން އެ ކުރެއްވި ބުރަ މަސައްކަތް އަޅުގަނޑު ފާހަގަކޮށް، އެ ހުރިހާ ފަރާތްތަކަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ދެންމެ މި އަޒީ ފާހަގަކުރެއްވި ސެޓްފިކެޓް ދިނުމުގަ ގެންގުޅުނު މިންގަނޑުތައް އެނގިވަޑައިގަންނަވާނެ. މި ތިބޭފުޅުން އެ ސެޓްފިކެޓްތައް ބައްލަވައިފި ކަމަށް ވަނީނަމަ ފެންނާނެ، 80އަށްވުރެ މަތީ ޕަސެންޓަށް ހާޒިރުވެއްޖެ ކަމަށް ވަނީނަމަ އަޅުގަނޑުމެން އެ ސެކްޝަން ތައްޔާރުކޮށްފައި އޮތް ސެޓްފިކެޓްގަ އެވަނީ އެ ތަމްރީން ޕްރޮގްރާމް ފުރިހަމަ ކުރިކަމުގެ ސެޓްފިކެޓެއް އަޅުގަނޑުމެން ދީފަ ވާނީ. ދެން 40އަށްވުރެ، 40އާ 80އާ ދެމެދުގެ އެ ޕަސެންޓަށް ހާޒިރުވެއްޖެ ކަމަށް ވަނީނަމަ، އަޅުގަނޑުމެން އެ ފަރާތްތަކަށް ދީފަ ވާނެ ބައިވެރިވީ ކަމުގެ، މި ޕްރޮގްރާމުގެ ބައިވެރިވީ ކަމުގެ ހަނދާނީ ލިޔުމެއް. ދެން 40އަށްވުރެ ދަށްވެއްޖެ ކަމަށް ވަނީނަމަ، އެ ފަރާތްތަކަށް އަޅުގަނޑުމެން މިފަހަރަކު ސެޓްފިކެޓެއް ނުދެން. އެނގިވަޑައިގަންނަވާނެ ކޮންމެސް މިންވަރެއް އެ ހޭދަވެ، ވަގުތުތަކެއް ހޭދަކޮށް، މައުލޫމާތުތަކެއް ލިބުނީމަ އޭގެ ފައިދާ ކުރާނީ. އެހެންވީމަ އަޅުގަނޑުމެން ބަހާލީ މިގޮތަށް. ދެން އަޅުގަނޑުމެން ހަމަ އިރާދަކުރެއްވިއްޔާ، ތިބޭފުޅުންނަށް ކުރިޔަށް އޮތްތާނގަވެސް މިފަދަ ފުރުސަތުތަކެއް އަޅުގަނޑުމެން އަނީ ހުޅުވާލާނަން. އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ ތިބޭފުޅުންގެ ފަރާތުން އެއްބާރުލުން ލިބޭނޭ ކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެން އެކި ކަންތައްތައް ރާވާއިރުވެސް، މި އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްތަކުގަ ބައިވެރިވެ، އެ ފުރިހަމަ ކޮށްފައިވާ ފަރާތްތަކަށް ހަމަ އަޅުގަނޑުމެންގެ ފަރާތުން މި ލިބެން ޖެހޭ އެއްބާރުލުމާ ހަމަ އެހީތެރިކަން ލިބޭނެ. މި ފުރިހަމަ ކުރާ ފަރާތްތަކާ، އެ ފަރުވާ ކުޑަވާ ފަރާތްތަކާ އަޅުގަނޑުމެން ހަމަ ކުޑަކުޑަ މި އަނީ ސެޓްފިކެޓް ދިނުމުގަ އެ ގެންގުޅުނު މިންގަނޑު އަޅުގަނޑު ހަމަ މި ހާމަކޮށްލީ. އެހެންވީމަ އަޅުގަނޑުގެ ވާހަކަކޮޅު މި ހިސާބަށް ނިންމާލާނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ބަރަކާތް ލެއްވުމަށް އެދި ދުޢާ ކުރާ ޙާލު. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މިހާރު މި ދަންނަވާލަނީ މާލެ ސިޓީގެ ދާއިމީ އިމާމުންގެ ތެރެއިން މި ޕްރޮގްރާމް ފުރިހަމަ ކުރެއްވި ބޭފުޅުންގެ ނަންތައް. މި ޕްރޮގްރާމް ފުރިހަމަ ކުރެއްވި ބޭފުޅުންނަށް ސެޓްފިކެޓް ދެއްވުމަށް މިނިސްޓަރ ޑޮކްޓަރ އަޙްމަދު ޒާހިރު ޢަލީއަށް ވަރަށް އިޙްތިރާމާއެކު ދަންނަވާލަން. އައްޝައިޚް މުޙައްމަދު ލަތީފް ޢަލީ. އަލްއުސްތާޛް ޢަބްދުﷲ ރަޝީދު. އަލްފާޟިލް ޢަދްނާން ޔޫސުފް. އަލްފާޟިލް މުޙައްމަދު ޝިފާޒް. އަލްފާޟިލް ޢަލީ ޝަރީފް. އަލްފާޟިލް ޙުސައިން އިރްޝާދު. އަލްފާޟިލް ޢަބްދުއްރަޙްމާން ޙުސައިން. އަލްއުސްތާޛް ރުޝްދުﷲ އިބްރާހީމް. އަލްފާޟިލް ފަތުޙުﷲ ޖަމީލް. އަލްޙާފިޡް އަޙްމަދު އިބްރާހީމް ދީދީ. އަލްއުސްތާޛް އަޙްމަދު ރަޝީދު. އަލްފާޟިލް ސަޢުދުﷲ އަޙްމަދު. އަލްފާޟިލް މުޞްޠަފާ ރަޝީދު ޢަލީ. އަލްފާޟިލް ޢަބްދުﷲ ނަޞީރު. އަލްފާޟިލް މުޙައްމަދު ޒާހިރު. އަލްޤާރީ އަޙްމަދު ރިޔާޟް. އަލްފާޟިލް ޢަބްދުﷲ ނަޝްއަތު. އަލްފާޟިލް އާދަމް އިބްރާހީމް. އަލްޤާރީ ފިރާގު މުޙައްމަދުފުޅު. އަލްފާޟިލް ޢަބްދުލް ޢަޒީޒް އިބްރާހީމް. އަލްފާޟިލް ޢަބްދުﷲ ޙަލީމް. އަލްފާޟިލް އަފްރަޒް ރަފީޢު. އަލްޙާފިޡް ޢަބްދުﷲ މަސްޢޫދު. އަލްފާޟިލް އަޙްމަދު ޝަރީފް. އަލްފާޟިލް އަޙްމަދު ޒުހައިރު. އަލްފާޟިލް ރަމީޒް މުޙައްމަދު. އަލްފާޟިލް ޔާސިރު އަޙްމަދު. އަލްފާޟިލް ޢަބްދުލް މަތީން ޢަލީ. އަލްފާޟިލް އަޙްމަދު ރަފީޢު. އަލްއުސްތާޛް އިބްރާހީމް ފައުޒީ. އަލްފާޟިލް މުޙައްމަދު އަޙްމަދު ޙުސައިން. އަލްފާޟިލް އިސްމާޢީލް މުޙައްމަދު. އަލްފާޟިލް ޙުސައިން ޢާމިރު. އަލްފާޟިލް އިސްމާޢީލް ޒާހިރު. ޝުކުރިއްޔާ މިނިސްޓަރ. އަދި އަޅުގަނޑު މިހާރު މި ދަންނަވާލަނީ މި ޕޫލް އިމާމުންގެ ނަންތައް އިނގޭތޯ. އަލްފާޟިލް މައުމޫން ޒުނައިރު. އަލްފާޟިލް އިބްރާހީމް އަޝްރަފް. އަލްފާޟިލް ޢަލީ ނާފިޒް. އަލްފާޟިލް މުޙައްމަދު ޖަވާދު އާދަމް. އަލްފާޟިލް މުޙައްމަދު އަފްރާހް ޢަބްދުއްސައްތާރު. އަލްފާޟިލް ޢަބްދުﷲ މުޙައްމަދު. އަލްފާޟިލް އަޙްމަދު ޢާމިރު. އަލްފާޟިލް އަޤްސާމް މުޙައްމަދު. އަޅުގަނޑުމެން ކުރިން މި ދަންނަވާލިއިރުގަ ނުދެންނެވި. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން މި ހަފްލާގަ އޮންނާނީ ބައިވެރިންގެ ފަރާތުން ވާހަކަ ދައްކާ ބޭފުޅެއްގެ ވާހަކަ ދެއްކެވުން. އަލްފާޟިލް މުޙައްމަދު އަޤްސާމް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހުމާން، މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް ޑޮކްޓަރ އަޙްމަދު ޒާހިރު ޢަލީ، އިސްލާމީ މަރުކަޒުގެ އިމާމް އައްޝައިޚް ނަޞްރުﷲ ޢަލީ، އަދި މިނިސްޓްރީގެ އިސް ވެރިން، މުވައްޒިފުން، އަދި މި ޕްރޮގްރާމުގެ އަޅުގަނޑުގެ އެކުވެރި އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑު މިތަނަށް އައިސް މި ހުއްޓުނީކީ މާގިނަ ވާހަކަތަކެއް ދައްކާކަށެއް ނޫން. މި ޕްރޮގްރާމުން އަޅުގަނޑުމެންނަށް ކުރިން ނޭނގޭ ވަރަށް ގިނަ މަޢުލޫމާތުތަކެއް އަޅުގަނޑުމެން ލިބިގެން ދިޔަ. އެއީ ފާހަގަކޮށްލަން ޖެހޭ ވަރަށް މުހިންމު ނުކުތާއެއް. މި ތަމްރީން ޕްރޮގްރާމުން އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ މަޢުލޫމާތުގެ އަލީގަ އަޅުގަނޑުމެން އެކަންތައްތައް ތަންފީޒު ކުރާނެ ވާހަކަ ދަންނަވަން. ދެން ދަރުސް ދެއްވަން މިތަނަށް ވަޑައިގެންނެވި ޢިލްމުވެރިންނަކީ ރާއްޖެއިން އަޅުގަނޑުމެންނަށް ލިބެން އޮތް އެންމެ ޤާބިލް ބޭފުޅުން. އެހެންވީމަ އެކަމަށްޓަކާ އަޅުގަނޑުމެންނަށް ދަރުސްތައް ދެއްވި ކަމަށްޓަކާ ހުރިހާ ޢިލްމުވެރިންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. ދެން މި ތަމްރީން ޕްރޮގްރާމުގަ އިމާމުންނަށް ޚާއްޞަކޮށް ސިވިލް ސާވިސްގެ ގަވާއިދު އަޅުގަނޑުމެންނަށް ކިޔާދެއްވީތީ، ކުރިއަށްވުރެ ރަނގަޅަށް ގަވާއިދު ގުޅެން އިމާމުންނަށް އަސްލު މީގެ ސަބަބުން ދަސްވެގެން ދިޔަ ޤަވާއިދު ތެރޭގަ އުޅެން. އެހެންވީމަ ކުރިއަށް އޮތް ތަނުގަވެސް މި ޤަވާއިދާ އެއްގޮތަށް ހުރިހާ އިމާމުން އެމީހުންގެ މަސައްކަތުގަ ދެމި ތިއްބަވާނެކަން އަޅުގަނޑުމެން ފާހަގަކުރަން. އެހެންވީމަ މިފަދަ ދެވަނަ ޕްރޮގްރާމެއްގެ ވާހަކަ އަޅުގަނޑުމެން އޭތި ނޯޓުކޮށްފަ އޮއްވާ މިނިސްޓަރު މި ވާހަކަތަކުން އަޅުގަނޑުމެން އެނގިގެން އެބަދިޔަ. މި އަހަރު ތެރޭގަސް ދެތިން ހަތަރު ޕްރޮގްރާމް މި ރާވަމުން ދާ ކަމުގެ މަޢުލޫމާތު އެކަމަށްޓަކާ އަޅުގަނޑު ވަރަށް އުފާކުރަން. ޚާއްޞަކޮށް ޚަތީބުންނާ އިމާމުން މިކަހަލަ ޕްރޮގްރާމެއްގެ ތެރެއިން ބައްދަލުވެ، އެކަކު އަނެކަކަށް ތަޢާރަފްވެ ކަންތައްތައް ވުމަކީ އެއީ އަޅުގަނޑުމެންގެ ތެރޭގަ މިއޮންނަ އެކުވެރިކަމާ އެއްބައިވަންތަކަން އިތުރަށް ބަދަހިވެގެން ދިޔަ ކަމެއް. މި ޚަތީބުންގެ ތެރޭގަ އެބަ ތިއްބަވާ އިމާމުންނަށް ނޭނގޭ ހަމަ އާ ބޭފުޅުން. ދެން ޚަތީބުންގެ ފަރާތުން ހުށަހަޅާފައި އޮތް ކަމަކީ، ތިމަންނަމެންނާ އިމާމުންނާ ގުޅޭނެ ގޮތެއް ހައްދަވާ ދެއްވާށޭ. އޭގެ މާނަޔަކީ، ހުކުރު ކުރަން މިސްކިތަކަށް ވަޑައިގަންނަވާއިރު ބައެއް ޚަތީބުން އެބަ ވަޑައިގަންނަވާ އަލަށް ހުކުރު ކުރައްވާ މިސްކިތްތަކަށް ވަޑައިގަންނަވާއިރު، އެ އިމާމެއް ނޭނގެ ހަގީގަތުގަ އެ މިސްކިތަށް ވަންނަން ޖެހެނީ ކޮން ދޮރުން ކަމަށް. ބައެއްފަހަރު ހުންނާނެ އިމާމާ ވަންނަން ވަކި ދޮރެއް އައްޔަން ކޮށްފަ. އެ މިސްކިތްތަކުގެ ސައުންޑް ނުވަތަ ފަންކާތައް ހުންނަ ގޮތް ނުވަތަ ލައިޓިން ހުންނަ ގޮތް މިކަހަލަ ކަންތައްތައް ސާފުކޮށްލަން ތިމަންނަމެން އެބަ ބޭނުންވޭ. އެހެންވީމަ ތިމަންނަމެންނާ އިމާމުންނާ ގުޅޭނެ ގޮތެއް ހައްދަވާ ދެއްވާށޭ. އަނެއްކާ ޚަތީބުންގެ ފަރާތުން ފާހަގަކުރާ ނުކުތާއެއްގެ ތެރޭގަ ހިމަނާފަ އެބައޮތް، ހުކުރު ކުރުމަށް މިނިސްޓްރީގެ ޚަރަދުގަ ތިމަންނަމެންނަށް ޖުއްބާ ލިބޭނެ ގޮތް ހަމަޖައްސަވާ ދެއްވާށޭ. ދެން އެއީ އެއް ޕޮއިންޓް. ދެން އަނެއް ޕޮއިންޓެއް ގޮތުގަ ފާހަގަކޮށްފަ އޮތީ، މިހާރު ޚަތީބުންގެ ތެރޭގަ އެބަ ތިއްބަވާ ޤަވާއިދުން ސަލާމް ނުބުނެ ހަމަ އަހަރު ނިމެންދެން ހުކުރު ކުރައްވާ އިމާމު ޚަތީބުން. އެހެންވީމަ އެފަދަ ބޭފުޅުންނާ އާންމުކޮށް ސަލާމް ބުނުއްވާ ބޭފުޅުންނާ ދޭތެރޭގަ ތަފާތު ކުރުމެއް ގެންގުޅެން އެ ބޭފުޅުން އެދިލައްވާ. ސަބަބަކީ އަހަރު ނިމޭ އިރު ތިމަންނަމެން ބޭނުމޭ މިނިސްޓްރީގެ ފަރާތުން ނަމަވެސް ތިމަންނަމެންނަށް ލިޔުމެއް ހަނދާނީ ލިޔުން ނަމަވެސް އެއްޗެއް ލިބުން. ދާއިމީކޮށް ހުކުރު ކުރުމުގެ ތިއްބަވާ މީހުންނާ އަދި ސަލާމް ބުނެފަ ތިބޭ މީހުންނާ އެއްވަރު ވެގެން ނުވާނެ ކަމަށް ބޭފުޅުން މި ދަންނަވަނީ. ދެން އަޅުގަނޑު މީގަ ފާހަގަކޮށްލަން ބޭނުންވޭ، އިސްލާމިކް މިނިސްޓަރކަމަށް ހަވާލުވުމަށް ފަހުގަ އޭގެ ކުރީގެ އިސްލާމް މަރުކަޒުގެ ހުކުރު ކުރަން މި ލިބެނީ ވަކި ބަޔަކަށް. އެކަމަކު މިނިސްޓާގެ ވިސްނުން ބަދަލު، އެހެން ގޮތަކަށް ބަދަލު ކުރައްވާފަ، ރާއްޖޭގެ ކިޔަވާގެން ތިބި ޒުވާން ކުދިންނަށް، ޒުވާން ޢިލްމުވެރިންނަށް މަރުކަޒުގަ ހުކުރު ކުރާތަން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. މިއަދު ރައްޔިތުން އެކަން ބަލާ އެބަ ގަނޭ. އަނެއްކަމަކީ އަޅުގަނޑުމެންނަށް ނޫސްތަކުން ފެނިގެން ދިޔައީ ރައީސުލްޖުމްހޫރިއްޔާ ހުވާ ކުރުމަށް ފަހު ފަހަރެއްގަ ސިޔާސީ ވާހަކަ ދައްކާކަށް ނޫން އަޅުގަނޑު މި އުޅެނީކީ ހަގީގަތް ހާމަކޮށްދިނުމަށްޓަކާ. އިމާމުން ޑިގުރީ ފެންވަރަށް ގެނައުމަށްޓަކާ ޕްރޮގްރާމްތަކަށް ރާވާ ވާހަކަ. އެކަމަކު އަޅުގަނޑުމެންނަށް މިއަދު އެކަން އަމަލީ ގޮތުން ފެނިގެން ގޮސް، އިސްލާމިކް މިނިސްޓްރީއާ ސަރުކާރުގެ އިދާރާތަކާ ގުޅިގެން އިމާމުން ޑިގްރީ ފެންވަރަށް ގެނައުމަށްޓަކާ މިހާރުވެސް އިސްލާމިކް ޔުނިވަރސިޓީގެ ތަފާތު ޕްރޮގްރާމްތަކެއް އެބަ ކުރިއަށްދޭ. ޚާއްޞަކޮށް ރަށްރަށުގަ ވަރަށް ދަތި ހާލުގަ ތަނަވަސްކަމެއް ނެތް އިމާމުން އެބަ އުޅުއްވާ. ކިޔެވޭނެ ފުރުސަތެއް ނެތި. އެހެން ނަމަވެސް، ސަރުކާރުގެ ފަރާތު މިކަމަށް އިޖާބަ ދެއްވާ އަދި މިނިސްޓަރ ޚާއްޞަ އިސްނެގުމުގެ މަތިން ރަށްރަށުގަ ތިއްބަވާ އިމާމުންނަށް މިހާރު ރަށުގަ ހުރެގެން ޑިގްރީ ފެންވަރަށް އެބަ ކިޔެވޭ. އެހެންވީމަ، މިކަމަކީ މި އަޅުގަނޑުމެން ހެޔޮހިތުން ބަލާގަންނަ ކަންތައްތައް. ދެން އަޅުގަނޑުމެން އިމާމުން ވަރަށް ދެރަވާ ނުވަތަ ކަންބޮޑުވާ ކަމެއް އެބަ މި ރަސްމިއްޔާތު ހުށަހަޅާލަން ބޭނުން. ސަބަބަކީ އަޅުގަނޑުމެންނަށް މިތާގަ ޚުތުބާ މި ދެއްވާއިރު، މި އަޅުގަނޑަށް ކިޔަވާ ދެއްވާއިރު އެބަ ވިދާޅުވޭ ޚުތުބާ މިހެންނޭ ކިޔާދެނީ، މިބުނި ތަނެއް މުޅިން ރަނގަޅު ކުރާށޭ. އެކަމަކު މާލޭ ސިޓީ އިމާމުން މިތިބެނީ ހުކުރު ކުރުމަށް މަޙްރޫމް ކުރައްވާފަ. ރަށްރަށުގަ މިހާރުވެސް ހުކުރު ކުރައްވަނީ އެ ރަށްރަށުގަ ހުންނަ އިމާމް. ޖަނާޒާ ކަންތައް ގެންދަވަނީ ވެސް. ކީއްވެގެންތޯ މާލެ ސިޓީގެ އިމާމުންނަށް ހުކުރު ނުޖައްސަނީ؟ އެބޭފުޅުން ނާގާބިލުތޯ؟ މިހާރުވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ރަނގަޅަށް ޚުތުބާ ހުށަހަޅުއްވާ ޢިލްމުވެރި ޤާބިލް އިމާމުން އެބަ ތިއްބަވާ. އެބޭފުޅުންނަށް ފުރުޞަތު ދެއްވާށޭ. އެބޭފުޅުންނަށް ލިބިފައިވާ ޢިލްމު އެބޭފުޅުންނަށް ފޯރުކޮށްދެވޭނީ އެއިރުން. މިސާލަކަށް ހަމަ ތާވަލެއްގެ މަތިން ނުވަތަ މިނިސްޓްރީން ބައްލަވާ ކަންތައްތައް ބެއްލުމަށްފަހު އެބޭފުޅުންނަށް ދެއްވާށޭ ކުރުމުގެ ފުރުޞަތު މާލެ ސިޓީ އިމާމުންނަށް. މީ ހުރިހާ އިމާމުންގެ ކަންބޮޑުވުން. ކޮންމެ ސަރުކާރެއް ބަދަލުވި ކަމުގަ ވިޔަސް ހުރިހާ އިމާމުން އޮންނަ ބައްދަލުވުން މި ވާހަކަ އެބަ ދައްކާ. މިކަމަކަށް މިހާތަނަށް ނެތް އެއްވެސް ކަހަލަ ޢަމަލީ ސިފައެއް އައިސް. އަޅުގަނޑު އުއްމީދު ކުރަނީ އިމާމުންގެ ފަރާތުން މިނިސްޓަރ މި ހުންނަވާ ދައުރު ހަމަވުމުގެ ކުރިން އަޅުގަނޑުމެންނަށް ޢަމަލީ ގޮތުން ހަމަ މި އިސްލާމީ މަރުކަޒުގެ ހުކުރު އެހެން ބޭފުޅުން ހަމަ ކުރައްވާ ފަދައިން، އެހެން ބޭފުޅުން ފުރުޞަތު ދެއްވާ ފަދައިން އިމާމުންނަސް މި ފުރުޞަތު ފަހިވެގެން ދިޔުން. މީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް އިމާމުންގެ މާލެ ސިޓީގެ. އެހެންވީމަ މި ވަގުތަކީ މި މާގިނަ ވާހަކަ ދައްކަން އެންމެ އެކަށީގެންވާ ވަގުތަކަށް ނުވާތީ އަޅުގަނޑު ވާހަކަ ނިންމާލާނަން. އަޅުގަނޑު ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިމާމުންނާ ޚަތީބުން މި ކުރައްވާ މަސައްކަތުގަ ބަރަކާތް ލައްވާ ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަން އަޅުގަނޑުމެންނަށް މިންވަރު ވެގެން ދިޔުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމިގެން މިދިޔައީ. އުފާވެރި ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.